नमस्कार बंधु बान्धवी आपनालोकक मोर चेनेल स्वागत जानाइछो। बंधु बान्धवी आज आपनालोकर ऊरलै विश्वकर्मा प्रणाम मंत्र एटी लै आइछो। ए मंत्र जप करिले विश्वकर्मा बाबार विशेष कृपा प्राप्त हय। बंधु बान्धवी भगवान विश्वकर्मा जन्मदिनर बाबे विश्वकर्मा पूजा बा विश्वकर्मा जयंती हिसाबे मना जाय। एई पूजा हिंदू धर्म लोकर बाबे बहुतो महत्वपूर्ण पूजा। भगवान विश्वकर्माक वास्तु शास्त्र देवता आरु मिशिनर देवता हिसाबे मना हय। एइटो मना हय जे विश्वकर्मा पूजा करा व्यक्ति सकलर घरत धन सम्पत्ति सुख समृद्धि एकुरे अभाव नहय। व्यापार वाणिज्यतो सुफल पोवा जाय। सकलो मनर कामना पूर्ण हय। एइ पवित्र दिनटित অফিস কাছারি ফ্যাক্টরি হার্ডওয়ার দোকান গাড়ি ডিলার লগতে মানুহৰ ঘৰটো ভগবান বিশ্বকৰ্মা পূজাটি অতি উলহ মালহেৰে পালন কৰা দেখা যায়। শাস্ত্ৰ অনুসাৰে বিশ্বকৰ্মা দেৱে ব্ৰহ্মাদেৱৰ লগত লগ লাগি এই বিশ্ব ব্ৰহ্মাণ্ড সৃষ্টি কৰিছিল। গতিকে জানো আহক ভগবান বিশ্বকৰ্মাৰ এই প্ৰণাম মন্ত্ৰটোৰ বিষয়ে। এই মন্ত্ৰটি জপ কৰিলে সকলো দুখ দুৰ্গতি দূৰ হয়, লগতে ব্যৱসায় বাণিজ্যত উন্নতি ঘটে। এই প্ৰণাম মন্ত্ৰটি হৈছে দেৱ শিল্পীন মহাভাগ দেৱানাং কাৰ্য সাধক বিশ্বকৰ্মণ নমস্তেভ্যং সৰ্বাভীষ্ট ফলপদ। এই মন্ত্ৰটিৰ অনুবাদ হৈছে হে দেৱশিল্পী হে মহাভাগ হে দেৱতাৰ কাৰুকাৰ্য সাধক আৰু সৰ্বাভীষ্ট ফল প্ৰদানকাৰী হে বিশ্বকৰ্মা তোমাক নমস্কাৰ জনাই।